วรมุนี หลวงพ่อรองเจ้าคณะจังหวัดเจียงใหม่ ฝ่ายงานเผยแผ่ หลวงพ่อพระครูโฆสิตปริยัติยาภรณ์ พ่อเจ้าคณะตำบลสุเทพ เขต 1 วัดป่าแดงมหาวิหาร หลวงพ่อพระครูปริยัติยานุสาร พ่อรองเจ้าคณะอำเภอเมืองเจียงใหม่ ฝ่ายก๋านเผยแผ่วัดป่าหิน ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนญาติโยมส่วนธรรมและกัลยาณธรรมทุกผู้ทุกท่านตี้ก่ำลังฮับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม FM 104.50 เมกะเฮิรตซ์ ออกอากาศ ณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ พร้อมด้วยคลื่นกัลยาณธรรมเว็บไซต์กัลยาณมิตร เสียงต๋ามสาย หอกระจายข่าวทุกวัดทุกวาทุกหมู่บ้านตวย เจ๊าวันนี้หลังจากตี้ได้ฟังน้ำฟังธรรมในรายก๋านมรดกธรรมกำเมือง ของท่านอาจารย์พระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ รายก๋านธรรมะเพื่อประชาชน ของท่านอาจารย์พระครูธีรสุตพจน์ สวนตุ๊เจ้าหลวง วัดม่อนแสนสุข จบลงเป๋นตี้บอระมวลไปเรียบร้อยแล้ว ก็มาปบปะอู้จ๋ากั๋นเป๋นประจ๋ำ 8 โมงเถิง 8 โมงเกิ่งโดยประมาณ ในรายก๋านเสียงจากชุมชนป่าแดงและสันทรายหลวง เจ๊าวันนี้เป๋นเจ๊าวันพฤหัสบดีตี้ 11 เดือนกุมภาพันธ์ พุทธศักราช 2559 เริ่มต้นรายก๋านด้วยพุทธศาสนสุภาษิตประจ๋ำวันประจ๋ำเจ๊าวันนี้ นำเสนอพุทธศาสนสุภาษิตในบทตี้ว่า เศรษฐันทะโท เศรษฐะมุเปติหานัง เศรษฐันทะโท เศรษฐะมุเปติหานัง แปลว่าผู้ให้สิ่งประเสริฐย่อมถึงฐานะที่ประเสริฐ ผู้หื้อสิ่งประเสริฐย่อมถึงฐานะตี้ประเสริฐ กำว่าหื้อสิ่งตี้ประเสริฐนั้นก็หมายถึงสิ่งตี้ดี สิ่งตี้งาม สิ่งตี้เป๋นคุณ สิ่งตี้จะทำหื้อคนตี้ได้ฮับมีความสุขทางก๋าย สุขทางใจ๋ แต่สิ่งตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสว่าประเสริฐตี้สุด คือชนะตี้สุด คือดีตี้สุด ก็คือก๋านหื้อธรรมะ คือกำสอนตี้ดีงาม เป๋นกำสอนตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสไว้ดีแล้ว ก๋านหื้อสิ่งตี้ประเสริฐ บ่ว่าจะเป๋นสิ่งไหนก็ต๋าม ตี้หื้อด้วยใจ๋ หื้อด้วยความเต๋มใจ๋ หื้อด้วยความดีงาม หื้อด้วยความเมตตากรุณา และหื้อด้วยความสุขใจ๋ของผู้หื้อ ก็ย่อมตี้จะได้ฐานะตี้ประเสริฐ คือถ้าหื้อสิ่งของตี้ดี ก็จะมีสิ่งของตี้ดีนะ ได้ปิ๊กมา ได้ใจ๊ได้สอย ถ้าหื้อสิ่งตี้เป๋นธรรมะกำสอน กำแนะนำตี้ดี ก็ย่อมตี้จะมีกัลยาณมิตรนะ มีผู้คนตี้จะนะ ร่วมในก๋านตี้จะทำคุณงามความดีเหล่านี้เป๋นต้น เฮาฮ้องว่าฐานะก็คือความเป๋นอยู่ตี้ดีงามนะ ทั้งในความเป๋นอยู่ในเรื่องของก๋านกิ๋นก๋านอยู่ และความเป๋นอยู่ในเรื่องของก๋านเคารพนับถือเหล่านี้เป๋นต้น เหมือนกับตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าทรงประพฤติปฏิบัติ ว่าหื้อสิ่งตี้ประเสริฐ พระองค์ก็หื้อธรรมะ จ๋นเป๋นตี้ยอมฮับและเป๋นตี้สักการะปู๋จาของมนุษย์และเตวดาตังหลาย อันนี้ก็ฝากกับป้อแม่ปี้น้องไว้พิจารณากั๋นในเจ๊าวันนี้ตวย กรมอุตุนิยมวิทยา ได้รายงานพยากรณ์อากาศประจ๋ำวันพฤหัสบดีตี้ 11 กุมภาพันธ์ ว่าบริเวณความกดอากาศสูงตี้ปกคลุมบริเวณประเทศไทย ได้มีก๋ำลังอ่อนลงแล้ว ลักษณะเช่นนี้จะทำหื้อมีอุณหภูมิสูงขึ้น 2 ถึง 4 องศา แต่ว่ายังคงมีเมฆหมอกในต๋อนเจ๊าในบางพื้นตี้ และภาคเหนือ ภาคอีสาน ภาคกลางต๋อนบน ก็ยังคงมีอากาศหนาวเย็นเช่นเคยนะ สำหรับภาคเหนือเจ๊าวันนี้เถิงเจ๊าวันพรุ่งนี้ อากาศยังหนาวเย็นต่อไป และมีเมฆหมอกในต๋อนเจ๊านะ ตึงหมอกตึงควันนะ ในช่วงนี้ ถ้าเดินต้าเดินตางไปตี้ไหนก็จะหันควันไฟเนี่ยเกิดขึ้นนะ เพราะนั้นก๋านตี้จะไปเผาป่านะ เผาแพะเผาปลา อันเนี้ยบ่ควรจะทำเน่อนะ เพราะว่าจะทำหื้อมลภาวะเป๋นพิษได้นะ ในภาคเหนือนั้นจะมีอากาศหนาวในต๋อนเจ๊า โดยจะมีอุณหภูมิสูงขึ้น 2 ถึง 3 องศา อุณหภูมิต่ำสุดในภาคเหนือสำหรับวันนี้ 11 ถึง 16 องศา บนยอดดอยก็ยังมีอากาศหนาวจัดอยู่นะ และก็มีอุณหภูมิต่ำสุดอยู่ตี้ 2 ถึง 9 องศา สำหรับในช่วงกลางวันนั้น อุณหภูมิสูงสุดอยู่ตี้ 30 ถึง 33 องศา ก็เริ่มฮ้อนละ เริ่มฮ้อนละ ป้อแม่ปี้น้อง หุ้นส่วนธรรมและกัลยาณธรรมต้องดูแลสุขภาพ เนื่องจากอากาศเปลี่ยนแปลง อาจจะเป๋นเมื่อยเป๋นไข้กั๋นได้นะ เป๋นหวัดเป๋นไอเป๋นจามกั๋นได้ ต้องดูแล และแหมอย่างนึ่งก๋านเดินต้าเดินตางก็โปรดระมัดระวังนะ โดยเฉพาะก๋านเดินตางนะ ตี้ไปบริเวณตี้ถูกไฟไหม้ป่าเหล่านี้เป๋นต้นนะ ควันอาจจะแฮง อาจจะมีควันไฟปกคลุมถนนหนตาง ก็ต้องระมัดระวังไว้ตวย กำวัดประจ๋ำวันในเจ๊าวันนี้ นำเสนอกำว่าสมานฉันท์ กำว่าสมานฉันท์นั้น หมายถึงก๋านมีฉันทะเสมอกั๋น มีความปอใจ๋ร่วมกั๋น พร้อมใจ๋กั๋น มีความต้องก๋านตี้จะทำก๋านอย่างใดอย่างนึ่งตรงกั๋น หรือเสมอเหมือนกั๋น ในตางตี้ร้ายหรือดีก็ได้นะ คือสมานฉันท์นี้เป๋นไปในตางตี้ร้ายก็ได้ ตี้ดีก็ได้ ขึ้นอยู่กับเหตุในก๋านตี้จะพร้อมใจ๋กั๋น ร่วมใจ๋กั๋นนะ ถ้าเป๋นไปตางตี้ฮ้ายก็คือตางตี้บ่ดีนะ ก็คือทำความเดือดร้อนหื้อแก่ส่วนรวมนะ แต่ถ้าเป๋นไปตางตี้ดี อย่างเช่นนะ จวนกั๋นในก๋านตี้จะทำบุญร่วมกั๋นนะ ก่อสร้างห้างแป๋งนะ วัดวาอารามนะ สะพาน ขุดสระนะ ขุดน้ำบ่อ ก่อศาลา เหล่านี้เป๋นต้น อันนี้ฮ้องว่าจวนกั๋นไปในตางตี้ดี คือพร้อมใจ๋กั๋นในก๋านทำสิ่งตี้ดีตี้งาม อันนั้นกำว่าสมานฉันท์นั้น คือมีความพร้อมใจ๋รวมกั๋น พร้อมใจ๋กั๋น แต่ว่าควรจะทำในสิ่งตี้ดีตี้เป๋นประโยชน์ ตี้สร้างสรรค์ และก็ตี้ดีงามนะ เพื่อตี้จะได้เกิดความสุขแก่หมู่คณะได้นะ เมื่อหมู่คณะพร้อมใจ๋กั๋นทำ ก็อย่าจวนกั๋นไปในธรรมตี้บ่ดีนะ ควรจวนกั๋น ไอ้ลักเกิบนี่บ่ดีเนาะ ลักเกิบตุ๊เจ้านี่บ่ดีเด้อ มันลักเกิบหายก้าเนี่ย ไปเตะทำตังใดเกิบหายนี่ระวังให้ดี อันนี้บอกว่าสมานฉันท์ในทางที่ไม่ดีนะ แต่ถ้าสมานฉันท์ในทางที่ดีก็ควรจะช่วยกั๋นในก๋านสร้างสรรค์ เหมือนกับท้าวสักกะเตวราช หรือว่าพระอินทร์ ในยามตี้เปิ้นเป๋นมนุษย์นะ เปิ้นก็จวนเปื้อนเปิ้น 30 กว่าคนนะ สมานฉันท์พร้อมใจ๋กั๋นในก๋านตี้จะพัฒนานะ บ้านเมือง พัฒนาหมู่บ้าน พัฒนาวัดวาอาราม จวนกั๋นกิ๋น จวนกั๋นตานนะ เผี้ยวศาลานะ แป๋งศาลา เผี้ยวถนน ปลูกต้นไม้นะ ขุดน้ำบ่อ ก่อศาลา เหล่านี้เป๋นต้นเนี่ย คือสิ่งตี้ดี พอเปิ้นจวนกั๋นทำในสิ่งตี้ดี เมื่อต๋ายไปจากโลกนี้นะ ก็ได้ไปเป๋นท้าวสักกะเตวราช เป๋นใหญ่กว่าเตวดาในสวงสวรรค์ และเปื้อน หรือว่าหมู่คณะตี้ได้พร้อมใจ๋กั๋นทำคุณงามความดีนั้น ก็ไปเกิดเป๋นเตวดาบนสวงสวรรค์เช่นเดียวกั๋น อันนี้เป๋นตัวอย่างตี้ดีนะ ตี้เป๋น ต๋ำนานของท้าวสักกะเตวราชนะ ตี้นะ เปิ้นฮ้องว่าสมานฉันท์กั๋นในตางตี้ดี ก็ฝากกับป้อแม่ปี้น้องได้พิจารณากั๋นในเจ๊าวันนี้ตวย 8 โมง 13 นาที เรื่องราวของจาดกตางพระพุทธศาสนา สุวรรณวงศจาดก ซึ่งได้เล่ามาหื้อป้อแม่ปี้น้องได้ฟังกั๋นนะ เมื่อตะวานี้ก็ได้เถิงนะ ต๋อนตี้พระเจ้าจิตวงศ์นั้นนะ ได้ออกอุบายนะ หื้อพระมหาสัตว์เจ้า คือเจ้าชายสุวรรณวงศ์นะ บอกว่านะ พระธิดาในพระเจ้าจิตวงศ์บ่สบาย เนื่องจากว่านะ เทพยดาอารักษ์ตี้ฮักษายังบ้านเมืองโกรธ โกรธพระมหาสัตว์เจ้าตี้บ่ได้ยกเจ้าหญิงปูรณีนะ หื้อเป๋นพระชายา หรือมเหสีของพระเจ้าจิตวงศ์ ซึ่งเป๋นพระเจ้าอา แต่นะ เหตุตี้แต๊จริงก็คือว่า พระเจ้าจิตวงศ์ตี้อยู่ในฐานะพระเจ้าอานั้น อยากจะได้นะ มเหสีนะ ของพระมหาสัตว์เจ้านั่นเอง เมื่อเป๋นเช่นนี้ พระมหาสัตว์เจ้าก็ฮู้เถิงอุบายของพระเจ้าจิตวงศ์ จึงได้ไปกราบทูลต่อพระมารดา คือผู้เป๋นพระมารดาของพระมหาสัตว์เจ้า คือพระนางสุวรรณวงศา เล่าความตั้งแต่ต้นหื้อได้ฟัง พระนางสุวรรณวงศานั้นก็โกรธพระเจ้าจิตวงศ์ว่าเป๋นคนใหญ่ละ บ่น่าจะมาลู่มาแย่งนะ ของหล่อนนะ ซึ่งมีฐานะเป๋นหลานนะ ทั้งตี้น่าจะส่งเสริมสนับสนุน แต่กลับอยากได้ของเปิ้น อันเนี้ยอยากได้ของเปิ้นเนี่ยนะ ก็เป๋นก๋านผิดศีลเหมือนกั๋นนะ กาเมสุมิจฉาจารนี่นะ แต่ว่าพระมหาสัตว์เจ้านั้นพระองค์นะ ก็บ่ได้แสดงอาก๋านว่าพระเจ้าจิตวงศ์นะ ตี้อยากได้เจ้าหญิงปูรณีนั้นนะ พระมหาสัตว์เจ้าก็บ่ได้แสดงอาก๋านขัดขืนอย่างไหนนะ ก็ฮับอาสาตี้จะไปนำเอาดอกกมุตในนาคพิภพนะ มาหื้อพระเจ้าจิตวงศ์ แต่ว่าพระนางสุวรรณวงศาผู้เป๋นพระชนนี บ่อยากหื้อไป เพราะว่าหนตางอันไก๋ หรือนะ นาคพิภพน่ะอยู่ตรงไหน ก็บ่ฮู้ได้แล้ว ครั้งนี้นะ เวลาเดินตางของพระโอรสนะ ก็บ่ฮู้ว่าจากกั๋นครั้งนี้นะ จะได้ปิ๊กมาหันหน้ากั๋นเมื่อใด ในขณะตี้เจ้าหญิงปูรณี ซึ่งเป๋นพระชายาของพระมหาสัตว์เจ้านั้น ก็ทรงพระครรภ์ได้ 5 เดือน พระมหาสัตว์เจ้าจึงได้ทูลต่อพระนางสุวรรณวงศา ผู้เป๋นพระมารดา ว่านะ ขอหื้อพระมารดานะ ได้ฮักษาปูรณี ผู้ตี้มีครรภ์ซึ่งเป๋นหลานนะ อยู่ในต๊อง จ้วยป้องกั๋นอย่าหื้อเป๋นอันตราย จ๋นกว่าลูกจะได้ปิ๊กมา พระมหาสัตว์เจ้าจึงได้ทูลลาพระมารดา และก็ได้ลานะ ผู้เป๋นมเหสี คือเจ้าหญิงปูรณี เดินตางไปยังป่าหิมพานต์นะ พร้อมด้วยบรรดาเสนาบดีแม่ทัพนายก๋อง พระมหาสัตว์เจ้าเมื่อเสด็จนะ ไปเถิงป่าหิมพานต์ จึงได้บอกหื้อกับบรรดาอำมาตย์แม่ทัพนายก๋องว่า ต้านตังหลาย ส่งเฮาตั๊กนี้ก็ปอละ หลังจากนี้ไป เฮานั้นจะเดินตางเพียงคนเดียว เพื่อตี้จะได้ไปยังนาคพิภพ ไปนำเอาดอกกมุตนะ มานะ หื้อได้ พระมหาสัตว์เจ้าจึงได้นะ ลาบรรดาแม่ทัพนายก๋อง ได้เสด็จดำเนินไปต๋าม นะ เถื่อนถ้ำ ไปต๋ามซอกดอย นะ นาทีปรงไพร ใจ๊เวลาประมาณเดือนนึ่ง พระมหาสัตว์เจ้านั้นก็เสด็จไปเถิงเมืองร้าง พอพระองค์ได้เสด็จไปเถิงเมืองร้าง ก็ทรงเข้าไปสำรวจตรวจดู ก็หันว่าบ้านเมืองร้างด้วยผู้คน และสรรพสัตว์แม้แต่ตั๋วเดียวก็ยังบ่หัน จึงได้เสด็จไปยังปราสาท นะ ของเมืองร้างแห่งนั้น นะ แล้วก็ได้ไปปบ นะ หันสุวรรณมัจจาแท่นนึ่ง พระองค์จึงทรงตรวจดู นะ แล้วพระมหาสัตว์เจ้านั้นก็ได้สำรวจในปราสาทร้างแห่งนั้น จ๋นไปปบประตู๋กล นี่ ประตู๋กล พระมหาสัตว์เจ้าจึงเปิดประตู๋กลบนปราสาทร้างแห่งนั้น แล้วพระองค์ก็ได้ทรงหันนารีอันรูปงาม จึงได้ถามไถ่จื้อเสียงเรียงนาม ปรากฏว่า นารีรูปงามคนนั้นจื้อว่าสุวรรณมัจจา สุวรรณมัจจานั้นเป๋นเจ้าหญิงของเมืองร้างแห่งนั้น เมื่อเจ้าหญิงสุวรรณมัจจาได้หันพระมหาสัตว์เจ้า ซึ่งเจ้าหญิงนั้นก็ได้ถามว่า ต้านเป๋นเตวดา เป๋นมนุษย์ เป๋นคนธรรพ์ หรือว่าเป๋นผีเสื้อน้ำปลอมตั๋วมา พระมหาสัตว์เจ้าจึงได้ตรัสกับเจ้าหญิงสุวรรณมัจจาว่า เรา นะ เป๋นเจ้าชายมาจากเมืองไจยะนคร นะ ไจยะวงศนคร มาเพื่อตี้จะเดินตางไปยังนาคพิภพ เพื่อตี้จะไปนำเอาดอกกมุตไปถวายพระเจ้าจิตรวงศ์ ราชาแห่งไจยะวงศนคร เจ้าหญิงสุวรรณมัจจาก็ได้ขึ้นมาจากห้องลับ นะ แล้วก็ได้กราบทูลต่อพระมหาสัตว์เจ้าไปว่า ในเมืองแห่งนี้เป๋นเมืองร้าง เนื่องจากว่ามีผีเสื้อน้ำอาศัยอยู่ในสระโบกขรณีตี้ป่ามหาวัน มนุษย์หรือสัตว์เดรัจฉานเหล่าใดไปดื่มน้ำเก็บเอาเหง้าบัวในสระโบกขรณีไปกิ๋น ผีเสื้อน้ำต๋นนั้นก็จะยับเอามนุษย์และสัตว์ตังหลายไปกิ๋นเหีย เมื่อสมัยกาลครั้งนึ่ง นานมาแล้ว พระอัยกาของหม่อมฉัน ดำรงต๋ำแหน่งเป๋นพระราชาในเมืองนี้ แล้วพระองค์ก็เสด็จไปประพาสป่า แล้วก็ได้ตวย นะ สัตว์ป่าตั๋วนึ่ง ไปเพียงลำพังองค์เดียว แล้วก็ไปเถิงตี้สระโบกขรณีตี้ในป่ามหาวัน พระอัยกาจึงได้ลงทรงเสวยน้ำและเก็บเหง้าบัวในสระแห่งนั้น ผีเสื้อน้ำตี้เฝ้าสระแห่งนั้น จะยับเอาพระอัยกากิ๋น แต่ว่าพระอัยกานั้นขอจีวิตไว้ แล้วก็หื้อสัญญาว่าจะส่งมนุษย์และสัตว์หื้อผีเสื้อน้ำต๋นนั้น นะ กิ๋นวันละคนละคน ในตี้สุด ประชาชนจาวเมืองก็ได้รับความเดือดร้อน ก็ปากั๋นหนีออกจากบ้านจากเมืองไปหมด เพราะว่าบ่อั้นจะถูกจับส่งตั๋ว นะ ส่งส่วยนี่นะ นี่คอร์รัปชัน นี่ส่งส่วย หื้อแก่ผีเสื้อน้ำต๋นนั้น นะ ได้กิ๋นเป๋นอาหาร นี่ อันนั้นก็เลยทำหื้อบ้านเมือง นะ เป๋นเมืองร้าง หม่อมฉันนั้น จึงได้ถูกนำตั๋ว นะ มาซ่อนไว้ในห้องลับแห่งนี้ นะ ซึ่งพระชนก นะ คือพระราชบิดาของหม่อมฉันนั้น ท่าน นะ ก็ได้นำตั๋วหม่อมฉันนะ มาซ่อนไว้ในตี้แห่งนี้ จ๋นพระองค์ได้มาปบนะ ได้มาปบ พระมหาสัตว์เจ้าได้ตรัสถามว่า แล้วจะมีวิธีก๋านใดในก๋านตี้จะฆ่าผีเสื้อน้ำต๋นนั้นหื้อต๋าย เพื่อตี้จะทำหื้อบ้านเมืองนั้นกลับมาสู่สภาพเดิม เจ้าหญิงสุวรรณมัจจาจึงได้กราบทูลต่อพระมหาสัตว์เจ้าไปว่า ในสมัยพระราชบิดาของหม่อมฉันนั้น โหราจารย์ได้คำนวณกัมภีร์โหราจารย์ ว่าวิธีก๋านตี้จะฆ่าผีเสื้อน้ำหื้อต๋ายนั้น เจ้าหญิงสุวรรณมัจจาจะต้องมีพระสวามี แล้วก็พระสวามีองค์นั้นเป๋นผู้ตี้มีฤทธิ์ มีเดช มีบุญญานุภาพ จึงจักตี้จะฆ่าผีเสื้อน้ำนั้นหื้อต๋าย แต่ก๋านตี้จะหื้อผีเสื้อน้ำนะ ฆ่าหื้อต๋ายนั้นต้องไปฆ่าตี้สระโบกขรณี โดยจะต้องควักเอาแก้วมณีในต๊องของผีเสื้อน้ำนั้นออกมา นี่ นั้นออกมา นี่นะ ผีเสื้อน้ำก็จะต๋ายได้ นี่ แล้วนะ ก็เอานะ กระดูกของมนุษย์และสัตว์ตี้ผีเสื้อน้ำนั้นนะ กำเบ้อนี่นะ ภาษาเมืองว่ากำเบ้อนะ เอาออกมากองรวมกั๋นแล้วใจ๊แก้วมณีวิเศษนะ ชุบชีวิตคนเหล่านั้นหื้อฟื้นขึ้นมา นี่ เจ้าหญิงสุวรรณมัจจา เล่าความเหตุตั้งแต่ต้นหื้อพระมหาสัตว์เจ้าได้ฟัง พระมหาสัตว์เจ้าได้ฟังแล้ว จึงได้ตรัสว่า น้องหญิง ปี้นี้อาจจะจ้วยในก๋านฆ่าผีเสื้อน้ำต๋นนั้นได้ นี่ เจ้าหญิงสุวรรณมัจจานะ จึงได้กราบทูลต่อพระมหาสัตว์เจ้าไปว่า หม่อมฉันรอดชีวิตได้เพราะว่าพระองค์ได้เมตต๋า นี่ มาจ้วยชุบชีวิตใหม่หม่อมฉัน เนี่ย ถ้าเกิดว่าบ่มีพระองค์มาปบหม่อมฉันเนี่ยนะ โอ้ อันนี้มันผีเสื้อน้ำ จะอยู่ตังบนปู้นนะ บนดอยเนาะ ถ้าได้อี้สักต๋นนึ่งนี่ก็น่าสนใจ๋นะ จะเอามาล้างถ้วยเนาะ ถ้าใผอยากหันผีเสื้อน้ำนี่นะ ต้องไปดูวัดม่อนปู้นเน่อ นะ เปิ้นส่งมาหื้อเนี่ย หม่อมฉันจึงถวายต๋นเป๋นบาทปริจาริกาของพระองค์ อู้กั๋นง่ายๆ ว่าเจ้าหญิงสุวรรณมัจจาเนี่ยนะ ก็ถูกต้องพระทัยพระมหาสัตว์เจ้าตวย พระมหาสัตว์เจ้านั้นก็ต้องพระทัยนะ เจ้าหญิงสุมัจจาตวย สุวรรณมัจจาตวย ตังสองพระองค์จึงได้ตกลงปลงพระทัยนะ เป๋นกู้เป๋นกิมกั๋นนะ ฉะนั้นพระมหาสัตว์เจ้าจึงมีมเหสีแหมองค์นึ่ง พระนามว่าเจ้าหญิงสุวรรณมัจจานั่นเอง เมื่อพระมหาสัตว์เจ้าและเจ้าหญิงได้ประทับอยู่บนปราสาทร้างแห่งนั้น เมื่อกล่าวเถิงผีเสื้อน้ำนะ เมื่อทุกวันทุกวันนะ ก็จะขึ้นมาจากสระโบกขรณีในป่ามหาวัน แล้วก็จะออกไปเซาะว่าหากิ๋น โดยเข้ามาในเมืองร้าง ผีเสื้อน้ำต๋นนั้น เมื่อเข้ามาในเมืองร้างนะ ก็จะเซาะหาว่ามนุษย์สัตว์ก็ดี หลงข้องค้างนะ อยู่ในเมืองหรือเปล่านะ เมื่อเจอก็จะจับกิ๋น ผีเสื้อน้ำต๋นนั้น ก็เลยขึ้นมาสำรวจบนปราสาท ว่ามีมนุษย์และสัตว์ตั๋วไหนต๋นไหน ตี้มาหลบซ่อนอยู่บนปราสาท ก็ขึ้นมาจั๊นบนสุด ก็ไปหันใส่พระมหาสัตว์เจ้า และเจ้าหญิงสุวรรณมัญจา เมื่อพระมหาสัตว์เจ้าได้หันผีเสื้อน้ำอันมีรูปร่างตี้น่ากลัว จึงได้ใจ๊พระแสงขันวิเศษนี่ กวัดแกว่ง นะ จ๋นทำหื้อผีเสื้อน้ำต๋นนั้นได้ล้มต๋ายลง นะ แสงพระขันแก้วบรรลือสนั่นดุจเสียงฟ้าฟาด นะ ผ่าเอาหัวใจ๋ผีเสื้อน้ำ ทำหื้อเถิงแก่ความต๋าย พระมหาสัตว์เจ้า นะ จึงได้ตรัสฮ้องเจ้าหญิงสุวรรณมัญจา หื้อมาผ่อว่าแม่นผีเสื้อน้ำต๋นนี้ก่อ เจ้าหญิงก็บอกว่า แม่นแล้วเพคะ นี่นะ พระมหาสัตว์เจ้าจึงใจ๊พระแสงขันผ่าเอาต๊องผีเสื้อน้ำ ก็หันกระดูกของผู้คนและสัตว์ตังหลายเต็มต๊อง แล้วก็ได้ปบกับรัตนมณี นะ พระมหาสัตว์เจ้าจึงจ้วยกั๋นกับเจ้าหญิง ขนเอากระดูกของมนุษย์ตังหลาย นะ มาต่อเรียงกั๋นเป๋นรูปเป๋นร่าง หลังจากนั้นจึงได้ใจ๊แก้วมณีวิเศษ แจ้ลงในน้ำ แล้วก็เอามาหดในกระดูกตังหลาย หดบนกระดูกตังหลาย ผู้คนตังหลายก็ได้ฟื้นคืนชีพมา รวมไปเถิงพระราชาและพระมเหสี เรื่องราวของผีเสื้อน้ำจบลง แต่ว่าเรื่องราวของพระมหาสัตว์เจ้ายังไม่จบ ต้องติดต๋ามกั๋นต่อไป ว่าจะเข้มข้นขนาดไหนในวันต่อไป วันนี้เวลาเสี้ยงแล้ว อาตมาภาพต้องนำรายก๋านจากป้อแม่ปี้น้องไปก่อนนะ อย่าลืมเน่อ ตี้วัดม่อนแสนสุข ก่ำลังสร้างอู่ข้าวอู่น้ำ ตี้วัดสันทรายหลวง ก่ำลังแป๋งเจดีย์วิหาร ถ้าท่านใดมีเวลาก็มาร่วมกิ๋นร่วมตานตวยกั๋น ส่วนตี้จะเดินตางไปเจียงดาวกับอาจ๋ารย์พระครูนั้นก็ว่ากั๋นเมื่อเถิงกาลเวลา วันนี้ขอความสุขสวัสดีจงบังเกิดมีแด่ทุกท่าน ขอเจริญพร